พูดแม่ห้างใหญ่ๆ พูดใหญ่หรอบ่ นั่นดิ โอ้ ตัวนี้คือหลายห้างเลยนี่ โอ้ ปาด แล้ว ปาดมดแดงตั้งหลังซอยนี่ หมดแล้ว สวัสดีครับพี่น้องครับ ยินดีต้อนรับเข้าสู่ช่องรัฐประสาทศิลป์ที่เราเด้อ หาอาหารชั้นสูงแล้วพี่น้องครับ แหย่ไข่มดแดงคือเก่า อุ้ย อุ้ย น้ำขึ้นมาบักอย่างหลาย ฝนตก เนี่ย เต็ม โอ้ย เต็มต้นยางบ่ได้แล้ว หาแหย่ไข่มดแดงพี่น้องครับ โอ้ ห้างไงตัน เดียวนี่ คุณดิ มันมีต้นเดียวไข่ ต้นนั้นบ่ไข่เลย มีแต่ไข่ขาว คุณแม่ห้างใหญ่ๆ คุณใหญ่หรอบ่ นั่นดิ โอ้ ตัวมันห่างเนี่ย โอ้ ตัวนี้คือหลายห้างเลยนี่ โอ้ ปลูกที่กลางกอตัวนี้แห้งห่างหลาย นั่นเด้ แต่บ่ไข่ บ่ฟังทั้งหมดไหม ผมเห็นไว้อยู่ แต่ว่ามันไปบ่ได้ น้ำมันนั่นนี่แหละ แม่นอยู่ทางใน ตอนนั้นเบิ่งไว้ย่างได้อยู่แล้ว ตอนบ่มีน้ำ ไปเพิ่นก็ไม่เอาหรอ บ่อยู่นี่ โอ้ ได้หางนิ่มเว้ย จิ้มมานี่เบิ่ง เฮ็ดอีหยังอะ บ่ขึ้นเลย โอ้ อ้าว จอบใส่กันได้ปะเนี่ย เอ้า นั่น โอ้ย โอ้ย ชุดแรก เอาคือเปียก จัก เด้ มันคือเปียกบ่ มันเปียกเพราะว่าเจ้าเทไข่เนี่ย ไข่มันแตก อ๋อ ไข่มันแตก ไข่ฝา ไข่หน่อย เอาแป้งใส่โรยๆ นี่ครับพี่น้องครับ ชุดแรก คือจังบ่ได้อันนี้ เทไข่แห้ง ชุดสองกำลังต่อใหม่ จ้าสวยหน่อยแล้ว จ้า อยากกลับบ้านแล้วคนคือมาดูไข่มดแดงกับยายดีกว่า นี่เอาห้อยทั้งหน้าล่ะติเนี่ย บ่ได้ห้อยเด้ เดี๋ยวรอลุ้นชุดสองพี่น้องครับ นะครับ เปียกหลายที่พอจุ่มน้ำ นะครับ จุ่มน้ำค่ะ แม่ว่า ชุดสองพี่น้องครับ มันสูงนะครับ อยู่ยอดเลย โอ้ ถึงอยู่ดอก แต่ว่ายากเนี่ย ทางใดล่ะ พี่ได้ทางพี่ ทุกคนครับ ห้าคนพี่น้องนะ นี่ ซื้อมือผมเลยนะครับ ป้ายเลย ยอดเลยนะครับ บ่ฮู้ว่าสิเอาได้บ่นะครับ แต่ว่าต่อใหม่ ต่อใหม่เอานะครับ สิได้ส่ำใดรอลุ้นเบิ่ง เขาขายขาดแล้วบ่ เขาขายขาดแล้ว ห้างใด ห้างพี่แม่นหรือ พี่เด้ ห้างพี่บักใหญ่น่ะ ห้างนั้นเขาแย่ไว้แล้ว พอดียังว่าสุดมือพอดี เออ นี่เอาตัวน้อยสองอัน คันยืนทั้งไตบ่ถึงเลยเนาะ โอ้ นะครับ สุดป้ายเลยนะครับ ไม้สาวเขาบ่ฮอดเลย นี่นะครับ เออ สอดป่องนั่นบ่ เอ้ย อย่าถอย จะถอยมาอีก เห็นว่า เออ ฮอดอยู่มั้ยน่ะ เออ ฮอดอยู่น่ะ ฮอด ฮอด พี่น้องครับ แต่ว่าเฉียดฉิวนะครับ สุดมือพอดี เออ ซื้อได้ละ เอา นั่นแหละ ซื้อใหม่เลย เอ้ยยะ เอ้ย ถืออยู่นั่น ถืออยู่ มันมาถือสวิง เอ้ย นั่นน่ะ ปาด อุ้ย บ่ถืก เออ นั่น เออ เสียบไปนะ บ่แม่น ทางเมื่อกี้ เออ นั่นล่ะ กลางเลยพอดี นั่นล่ะ กลางเลย แต่ว่าสวิงมันบ่เข้า อุ้ย อุ้ย ห้างบักใหญ่พี่นะครับ แต่ว่าบ่ฮู้ว่า อันนี้ปานใดฮะ มันเข้า มันคางาทั้งนอกนะครับ สวิง คันทางให้มันแตกมันได้อยู่ แต่ว่ามันบ่ลงสวิงนะครับ มันบ่ลงสวิง มันคางาข้างๆ บีบสวิงไว้อยู่ บ่แม่นสวิงมันเข้าบ่ได้นะ แต่ว่ามันเสียบอะ มันเสียบได้อยู่ เฮาแนมจังสิเห็นอยู่เด้ แต่ว่ามันแย่ทั้งใต้แนมขึ้นไปบ่เห็นเนี่ย เขาเป็นแย่แล้วมันบ่เห็นเลยติดข้าง เขาเป็นตั้งแต่ข้างย่างมาอีก นั่นแหละ มันคนละห้างกับตู้ข้างกลางบ่ เออ นั่นเด้ เบิ่งดู แตกใหม่ๆเลยนะ แตก นี่ หูโคบๆ เลยนะ อุ้ย นี่ อุ้ย ฮังนี่หลายยาย เข้าใจก่อน มันตกบางนั้น มันตกอะไรนะ อย่าเป็นเงี้ย บอกว่าใส่เกิบบูท เอาเกิบบูทมาเว้ย เอามานี่ แง่ให้อีกข้างหนึ่ง เดี๋ยวเดี๋ยว ทหารลาวแดง ปล่อยมัน ทหารลาวแดงใส่ขาเนี่ย ตลาดทหารห่วย เต็มอยู่เว้ยนั่น ตัวนั้นกำลังแตกเลย แต่ว่าสวิง เอาบ่ได้เว้ย เอาไหม เจ้าต่อแล้วบ่ล่ะนี่ แม่ ต่อไปก็มีประโยชน์ บ่แม่น คือยื่นนั่นแหย่ขึ้นไปนั่น มันแนมบ่เห็นฮังเลย แต่เฮายื่นทางนอก เฮาเห็นอยู่ อ๋อ ต้องยืนทางในทีนี้ โอ้ย ไปแหย่ได้เจ้า ทางในมันบ่เห็นทางเขา แม่จะเอาแป้งลูบถาดใหม่เด้อแม่เด้อ ให้มันเซาเปียก พอละ เอาฮังนั่นไว้ก่อนเนี่ย เบิดละสิ เออ เอาป้องนี่คือตัวใด ไม่เพิ่นคือ นั่น เพิ่นเบิ่งแล้ว เพิ่นคือของของเฮา ไม้เพิ่นเบากว่าของเฮานะ อ้าว มันก็ขึ้นผู้ใดสู ลืมเบิ่ง ของเฮา ของเฮาไม้ไผ่หน่อย ถ้ามันอันเดียวบ่มี เอาขึ้นผู้ใดเฉยเขาสู เอา สูก็ขึ้นผู้ใด มันก็มานำแม่สาว ว่าคือปล่อยหลานอยู่ผู้เดียวยายน่ะ ปล่อยเขานอนเขาเล่นไม่ใช่ แล้วแต่ว่านี่น้ำกินจังอยู่ไส กินในอันสีฟ้าๆ น่ะ มีไข่อยู่ อันตัวสีฟ้าๆ หั่น ฮังใหญ่เอาบ่ได้นะครับ แหย่แตกแล้วนะครับ แต่ว่าบ่ได้เอา เอามาเท มาเท เอาไปเทดู ต้นพุ่นนั่นนี่ได้อยู่ ได้อยู่เหรอ แกงหนึ่ง เสียดายตัวนั้นสิ แต่แหย่ไม่เป้งวะบัดเนี่ย สิแหย่ได้อยู่บ่ล่ะแม่เป้ง เปียกแล้ว เศร้าเปียก เอาเบิ่ง วันนี้ปีเบิ่งนี่ ตำๆ โอ้ เบิดแล้ว เป่งก็มีนะ เออ โอ้ ไม่เป่ง เป็นไม่เป่งตัวนี้ โอ้ เป็นไม่เป่งแล้ว ปัดมดแดงทางหลังซอยนี่ หมดแล้ว พอแล้วบ่บัดนี้ เพิ่นว่าพอแล้ว ว่าซั่น เอาแกงหนึ่ง ว่าซั่น โอ้ เอาพอกิน กันเนี่ย โอ้ย แม่เป่งเป็นตาแซ่บเลยวะ ม่วนแท้เด้เพลง โอ้ย นี่ นี่ โอ้ นี่ชุดแรก โอ้ เติบหนึ่ง 100 ว่ะ เนี่ย เขาเจ้าขายกันเนี่ยนะ ฮอดปะ บ่ บ่ถึง เอาแม่เป่ง โอ้ย แม่เป่งอะ แม่เป่งแล่นหนีโอ้ย แม่เป่งมันต้องเก็บใส่น้ำ เอาพี่น้องครับ นะครับ ฝากตอนพี่น้องส่ำนี้ซะก่อนนะครับผม อาหารชั้นสูงคือเก่านะครับผม นี่ พามาแหย่ไข่มดแดงอีกแล้วพี่น้องครับ นะครับ ฝากกดไลค์ ฝากกดแชร์ ฝากกดซับสไครบ์ให้เราเด้อพี่น้องครับ พบกันคลิปหน้านะครับผม ไปพอลูก ฝากหน่อยแล้ว ฝากกดไลค์ให้หนูด้วยนะคะ ไว้ไว้ก็ เอาฝากเพื่อนๆ หน่อย ฝากเพื่อนๆ เพื่อนๆ กดติดตามให้หนูด้วยนะคะ ไว้ไว้จุ๊บค่ะ เย้ พ้อกันคลิปหน้าพี่น้องครับ สวัสดีครับ